안녕하세요. 구독자 많은 분들만 들어와 주세요. 구독자 0명? 체리 구독자 1만? 친하게 지내야지. 아, 병아리님이 나한테 문자하셔서 차단했어. 거짓말인데 이걸 속네. 응, 체리야 고마워. 헐, 대박. 구독자 5만? 헐, 워라님 존경해요. 당근 반모자에서 난 12인여야 잘 부탁해. 나중에 홍보해달라고 해야지. 응, 친하게 지내자. 후리님, 로라님 구독자가 제일 많네. 그러면 후리님, 로라님만 받을게요. 아, 후리님이 제일 먼저 말했고 로라님은 말투가 마음에 들어서요. 원래 자기들이 첫 번째로 보이는 거 모르세요? 구독자 7만. 헐, 대박. 아, 네. 혜진님 당근 내죠. 여러분 죄송합니다.